ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधार श्रीवासादि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण माता जी। हरे कृष्ण माताजी। హరే కృష్ణ మాతాజీ. సో ఈరోజు క్షేత్రజ్ఞ యోగం లెవెల్ 2 క్లాస్లో ఉన్నాము. రెండవ భాగం. అందరికీ స్వాగతం. సో ఈ క్షేత్రజ్ఞ యోగంలో మనం మొట్టమొదటి భాగంలో చూసిన విషయాలు అనూష మాతాజీ కొన్ని పెట్టారు, సుదర్శన ప్రభుజీ కొన్ని పెట్టారు. శరీరం క్షేత్రం, శరీరాన్ని తెలిసినవాడు క్షేత్రజ్ఞుడు. అన్ని శరీరాల్లో నీ క్షేత్రజ్ఞుడు పరమాత్మ. క్షేత్రజ్ఞుల నిజస్సు గురించి తెలుసుకోవడమే జ్ఞానము. ఈ తత్వాన్ని ఋషులు వేదాలు వివరించాయి రకరకాలుగా. పంచభూతాలు, అహంకారం, బుద్ధి, ప్రకృతి క్షేత్రంలో భాగాలు. ఓకే. ఇంద్రియాలు, మనసు, కోరిక, ద్వేషం, సుఖం, దుఃఖం కూడా క్షేత్రమే. ఫీలింగ్స్ అన్నీ కూడా. వినయం అహంకారం లేకపోవడం, వినయ అహంకారం ఉండడం జ్ఞానానికి మొదటి లక్షణం. వినయం అహంకారం లేకుండా ఉండడం. సో జ్ఞానానికి అంటే స్టార్ట్ విత్ దట్. అహింస, ఓర్పు, నిజాయితీ, గురు భగవత్ సేవ ఇవన్నీ అవసరం. శరీర మనసు శుద్ధి మరియు ఇంద్రియ నిగ్రహం అవసరం. జనన మరణ వృద్ధాప్యం వ్యాధి దుఃఖ జనన మరణం జన్మ దుఃఖ జరా వ్యాధులు అంటారనమాట వాటిని. అంటే ఈ తత్వం, లైఫ్, తర్వాత కొన్నాళ్ళు ఉండడం, తర్వాత మళ్ళీ జన్మని తీసుకోవడం, ఏదో ఒక కారణంతో మరి ఎండ్ రావడం, తర్వాత మళ్ళీ ఇంకొక శరీరం, ఇదంతా జరా. సో ఇదంతా మరి ఆ విషయాన్ని అర్థం చేసుకోవడం. కుటుంబ సంపదపై అధిక మమకారం లేకుండా సుఖ దుఃఖాల్లో సమత్వం, అనన్య భక్తితో భగవంతుని సేవించడం, ఏకాంతం, ఆధ్యాత్మిక చింతన అలవాటు చేసుకోవాలి. వెరీ గుడ్. ఓకే. ఏకాంతం అంటే అందరిలో ఉంటున్నా కూడా అటాచ్మెంట్స్ లేకుండా. క్షేత్రం అంటే అనూష మాతాజీ. వెరీ గుడ్. ఓకే, ధన్యవాదాలు ప్రభుజీ. అనూష మాతాజీ, క్షేత్రం అంటే శరీరం.
క్షేత్రజ్ఞుడు అంటే శరీరాన్ని తెలిసిన ఆత్మ, పరమాత్మ. వెరీ గుడ్. జ్ఞానం అంటే క్షేత్రం, క్షేత్రజ్ఞుడిని అవగాహన చేసుకోవడమే. వెరీ గుడ్. జ్ఞేయం అంటే జ్ఞాని యొక్క లక్ష్యం, జ్ఞానం యొక్క లక్ష్యం అంటే భగవంతుడు, పరతత్వం తెలుసుకోవడం. వెరీ గుడ్. ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే పరమాత్మ అని భగవంతుడు అర్జునుడితో అంటారు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో ఈ విషయాలన్నీ మనం చూసాము. ప్రకృతి అంటే భౌతిక ప్రకృతి, పురుషుడు అంటే ఆనందించేవాడు, పరమాత్మ రూపంలో అందరిలో ఉన్నారు. క్షేత్రం అంటే దేహం, క్షేత్రజ్ఞుడు అంటే దేహాన్ని తెలిసినవాడు ఎవరు అంటే పరమాత్మ. జ్ఞానం అంటే మరి ఈ క్షేత్రజ్ఞులను గురించి తెలియడమే జ్ఞానము. జ్ఞాన విషయం అంటే జ్ఞేయం. జ్ఞేయం ఏమిటి? జ్ఞానం తెలిస్తే తెలిసేది పరమాత్మ, కాబట్టి జ్ఞేయము పరమాత్మ, జ్ఞానం యొక్క లక్ష్యం. సో అన్ని దేహాల్లో నేను క్షేత్రజ్ఞుడినని నీవు తెలుసుకో. ఈ శరీరాన్ని, దానిని తెలిసిన వాడిని అర్థం చేసుకోవడమే జ్ఞానము అని చూసాము. జ్ఞానం యొక్క లక్షణాలన్నీ మరి చూసాము. మరి శరీరంలో ఉన్న వివిధ విషయాలు ఏమిటి అన్నది, భాగాలు, పంచమహాభూతాలు 5, జ్ఞానేంద్రియాలు 5, కర్మేంద్రియాలు 5, మరి వాక్పాణి పాద పాయుపస్థాలు కర్మేంద్రియాలు, వాక్కు, గొంతు, పాదాలు, మరి చేతులు, జననాంగాలు 2, 5, శబ్దరూప స్పర్శ రసగంధాలు 5, ఇంద్రియ గ్రాహ్య విషయాలు, మనసు, బుద్ధి, అహంకారం, అవ్యక్తం. అవ్యక్తము అంటే ఏమిటి? ఈ సత్వరజస్తమో గుణాలతో మనం అలవర్చుకున్న ఈ భావాలు, ఈ స్వభావం. సో వీటన్నిటితో మరి మనం సుఖ దుఃఖాలని కానీ, రాగద్వేషాలని కానీ, ఈ ఫీలింగ్స్ని డెవలప్ చేసుకుంటున్నాము. సో కనిపించే శరీరం కాకుండా ఈ జీవికి కనిపించని మనసు, బుద్ధి, అహంకారం కూడా సూక్ష్మ శరీరం. అలాగే ఇక జీవితం ఏమిటి అంటే మరి ఇది పర్మనెంట్ కాదు, అశాశ్వతం. పుట్టడం, పెరగడం, జీవించడం, సంతానం కలగడం, కృషించడం, తర్వాత మరి మరణం, ఇవన్నీ వస్తూ ఉంటాయి అన్న విషయం. ఇది సైకిల్ అనేది ఒక విషయాన్ని గుర్తుంచుకోవడం. సో మళ్ళీ పార్ట్స్ చెప్తున్నారు. పంచభూతాలు 5, జ్ఞానేంద్రియాలు 5, కర్మేంద్రియాలు 5, శరీరంలో ఉన్న 24 మూల విషయాలు, ఇంద్రియార్థాలు. సో శబ్దరూప స్పర్శ రసగంధాలు, సూక్ష్మాంశాలు, కనిపించని మనసు, బుద్ధి, అహంకారం, ఇవన్నీ. సో మహత్తత్వం అంటే ఈ భౌతిక శక్తి యొక్క స్వరూపం. ఇది ప్రపంచం వెలువడకపోయినా ఆ శక్తి ఇంకా అలాగే ఉంటుంది. సృష్టి మొదలవకపోయినా ఆ టైంలో అంత మహత్తత్వంలో ఒక విత్తనంలో గనక మొత్తం ఎలా ఉంటుందో ఆ చెట్టు, దాని యొక్క మరి మూలం అంతా కూడా ఎలా ఉంటుందో ఆ బీజం, అలా ఈ మొత్తం బీజం అంతా మహత్తత్వంలో ఉంటుంది. సో అది. సో ఈ శరీరంలో మొత్తం 24 అంశాలు ఉన్నాయి. జ్ఞానం గురించి చూసాము. సో మరి జ్ఞానము అంటే వినయము, గర్వం లేకుండా ఉండడం, అహింస, అలా ఇదంతా, సహనం, ఓర్పు, మరి సరళత, ఆధ్యాత్మిక గురువును ఆశ్రయించడం, శుభ్రత అంటే శారీరక శుభ్రతే కాకుండా మానసిక శుభ్రత, అలా మరి స్థిరత్వం అంటే ఆ పద్ధతిలో ఉండడం, ఏదో ఒకరోజు ఉండి ఒకరోజు ఉండకుండా కాదు. ఆత్మనిగ్రహం, మరి ఈ భౌతిక కోరికలను వాటిని తగ్గించుకోగలగడం, అహంకారం లేకుండా ఉండడం, ఈ జన్మ మృత్యు జరా వ్యాధుల తత్వాన్ని తెలుసుకోవడం, మరి వైరాగ్యం, మరి బంధువులతో విపరీతమైనటువంటి
స్వార్థభావంతో ఉండడం అని అర్థం. వాళ్ళందరినీ వదిలిపెట్టమని కాదు, మన బాధ్యత తప్పకుండా నిర్వర్తించాలి. మన మీద ఆధారపడ్డ వాళ్ళ గురించి మనం చూసుకోవడం మన బాధ్యత. కానీ ఆ స్వార్థము, ఆ విపరీతమైన నా అనే తాపత్రయంతో కాకుండా బాధ్యతగా మనం చేయవలసినవన్నీ చేయడం. మరి సమత్వం అన్ని పరిస్థితుల్లోనూ అందరి పట్ల. అలాగే మరి భక్తి, అనన్య భక్తి. మరి ఏకాంతంగా ఉండాలి అనుకుంటూ కూడా అందరినీ ఫిజికల్గా వదిలేసి వెళ్ళలేకపోయినా మనం అందరిలో ఉంటూనే మనసులో ఆ వైరాగ్యతను ఉంచుకోగలగడం. డిటాచ్మెంట్, ఆ వైరాగ్యం, యాక్సెప్టింగ్ ది ఇంపార్టెన్స్ ఆఫ్ సెల్ఫ్. ఆత్మతత్వం తెలుసుకోవడం ఎంత ముఖ్యం అనేది తెలుసుకోవడం. మరి ఈ ఆత్మతత్వం కోసం, భగవంతు తత్వం కోసం మరి పరిశోధన చేయడం. సో దేనిని తెలుసుకుంటే నువ్వు అమృతత్వాన్ని చవి చూస్తావో దానిని వివరిస్తాను. నాకు అధీనమైనది ఈ బ్రహ్మము ఈ భౌతిక ప్రపంచానికి అతీతంగా ఉంటుందని భగవంతుడు పరమాత్మ తత్వం కూడా చెప్పారు. సర్వత్రా ఆయన చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖాలు, చెవులు ఉన్నాయి. ఈ విధంగా మరి జగత్తంతా కూడా భగవంతుడు ఆవరించి ఉంటారు. ఆయన ఇంద్రియాలన్నిటికీ మూలమైన ఇంద్రియ రహితుడు, అంటే ఇంద్రియాలకు అతీతుడు, ఇంద్రియ ప్రభావానికి అతీతుడు. అలాగే అందరినీ సంరక్షించేవాడైనా ఆయనకి దేని పట్ల ఆసక్తి అంటే కోరిక అనేది లేనివాడు. అలాగే భగవంతుడు త్రిగుణాలకు ప్రభు అయిన, త్రిగుణాలన్నీ ఆయన శక్తి అయిన ఆయన బాహ్య శక్తి, త్రిగుణాలకు ఆయన అతీతుడు అని చెప్పి ఇక్కడ కూడా చెప్తున్నారు భగవంతుడి గురించి. సో ఆయన జగత్తంతా, ఆయన వెళ్ళలేని చోటు లేదు, చూడలేని ప్రదేశం లేదు, అందని ప్రదేశం లేదు, ఆయన వినలేనిది లేదు. ఆ రకంగా ఆయన సమస్తంలోనూ అంతటా ఉన్నారు. అలాగే ఇంద్రియాలన్నిటికీ మూలం, కానీ ఇంద్రియ ప్రభావానికి ఆయన గురికారు. మరి అందరినీ పోషిస్తున్న ఆయనకి దేని పట్ల ఆసక్తి లేదు. త్రిగుణాలన్నిటికీ ఆయన మూలమైన ఆయన త్రిగుణాతీతుడు. అందరికీ బహిర్ అంతశ్చ భూతానం, అన్ని జీవరాశులకి బయట లోపల, చర అచర ఏవచ, కదిలే కదలని వాటన్నిటిలో కూడా తప్పనిసరిగా ఉన్నారు. సో బయట పంచభూతాల రూపంలో ఉన్న భౌతిక శరీరంతో ఉన్నారు, లోపల ఆత్మరూపంలో చైతన్య రూపంలో ఉన్నారు. కదిలే కదలని అన్నిటికీ ఎంతో దూరంలో ఉన్న, చాలా దగ్గరలో కూడా ఉన్నారు అని చెప్పి చెప్తున్నారు. సో తరువాత భగవంతుడు విభజించడానికి వీల్లేని వాడైన సర్వ ప్రాణులలో వేరువేరుగా కనిపిస్తూ ఉంటాడు. అవిభక్తం చ భూతేషు విభక్తం ఇవ చ స్థితం భూతభర్తృ చ తజ్ఞేయం గ్రసిష్ణు ప్రభవిష్ణు చ. సో అవిభక్తం అంటే విభజించడానికి వీల్లేని వాడైనా, విభక్తం ఇవ చ స్థితం వేరువేరుగా అందరిలో స్థితుడై కనిపిస్తూ ఉంటాడు. సో భగవంతుడు అందరిలో ఉన్న, ఆయన ఏదో పీసెస్గా ఉన్నారు అనుకోకూడదు. అంశ అంటే భగవంతుడు అంశలన్నీ పూర్ణమే, అవి పీసెస్ కాదు, పీసెస్ కూడా పూర్ణమే. భగవంతుల్లో ప్రతి అణువు పూర్ణమే. అందుకే చెప్పుకున్నాం కదా ఈశోపనిషత్తులో, ఓం పూర్ణమదం పూర్ణమిదం పూర్ణమేవావశిష్యతే పూర్ణత్వ పూర్ణమాదాయ అని. అంటే అది పూర్ణమే ఇది పూర్ణమే అంటున్నారు. పూర్ణమదం పూర్ణమిదం, అది పూర్ణమే ఇది పూర్ణమే. పూర్ణత్వ పూర్ణమాదాయ, ఈ పూర్ణత్వంలోంచి సగం తీసిన పూర్ణమేవావశిష్యతే, మిగిలేది పూర్ణమే అంటున్నారు. సో ఈ గణిత శాస్త్రానికి ఆపోజిట్ అన్నమాట భగవంతుడి యొక్క ఈ పూర్ణత్వ తత్వం. గణిత శాస్త్రంలో ఒక పండులో సగం తీస్తే సగమే మిగులుతుంది, ఆ తీసిన సగం ఒక సగం అవుతుంది, ఇదొక సగం. అలాగే పావు తీసామంటే తీసిన ముక్క పావు, మిగిలిన ముక్క ముప్పావు, అది లెక్క. కానీ ఇక్కడ భగవంతుడు లాంటి హోల్ని మనం పావు తీసినా, సగం తీసినా, ముప్పావు తీసినా, 10వ వంతు తీసినా, ఎంత తీసినా ఆ తీసింది హోలే, మిగిలింది హోలే. సో గణిత శాస్త్రానికి ఆపోజిట్ భగవంతుడి యొక్క పూర్ణత్వ తత్వం, అంతా హోలే భగవంతుడు. అందుకే ఆయన విభజించడానికి వీలు లేకపోయినా సర్వ ప్రాణులలో మళ్ళీ విభక్తం వేరుగా అందరిలోనూ కనిపిస్తూ ఉంటారు. సమస్త జీవులకు ఆ పరమేశ్వరుడే సృష్టికర్త,
సంరక్షకుడు, పోషకుడు. సో సృష్టి స్థితి అన్ని పోషకుడు ఆయనే, లయకారకుడు అని తెలుసుకోవాలి. భూతభర్తృచ తజ్ఞేయం గ్రసిష్ణు ప్రభ విష్ణుచ. సో ఆయనే ఈ జీవి రాశులన్నిటినీ భరించేవాడు, మరి పోషించేవాడు, పోషకుడు అని చెప్తున్నారు. సో ఇంత పరమాత్మ విషయం. ఇదంతా మనకు తెలియదా ఏమిటి, ఈ భగవంతుడు సృష్టిస్తాడు, పోషిస్తాడు, అది ఇది అని మనకు అనిపిస్తే దానికి ఆన్సర్ ఏమిటంటే, ఇలా ప్రతిదీ భగవంతుడు ముందు చెప్పబట్టే ఆ బేసిక్ విషయాలు మన దాకా వచ్చాయి. మన పెద్దవాళ్ళు వాళ్ళ పెద్దవాళ్ళు చెప్తూ కొన్ని ముఖ్య విషయాలు వచ్చాయి కాబట్టి మన దాకా కూడా వచ్చాయి. భగవంతుడు సృష్టికర్త, ఆయన అందరినీ పోషించేవాడు, ఆయనే సమస్తాన్ని మెయింటైన్ చేస్తున్నారు. ఇటువంటి బేసిక్ విషయాలు మన దాకా వచ్చాయి అంటే మొదట భగవంతుడు అంతా చెప్పబట్టే ఇదంతా కూడా తెలిసింది. సో ఈ రకంగా భగవంతుడు తన యొక్క విషయాన్ని కూడా ఇక్కడ వివరించారు. శరీరం గురించి, జ్ఞానం గురించి, ఈ తత్వం అంతా చెప్పి, మరి జ్ఞానం యొక్క గమ్యం ఎవరు అంటే భగవంతుడు. క్షేత్రజ్ఞుడు కూడా భగవంతుడు కాబట్టి ఇప్పుడు ఆయన గురించి ఇదంతా చెప్పారనమాట. నెక్స్ట్, జ్యోతిషామపి తజ్జ్యోతి తమస పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్ఠితం. జ్యోతిషాం అపి తజ్జ్యోతి, జ్యోతి వెలిగే వాటిల్లో, ప్రకాశవంతమైన వాటిల్లో ఆ జ్యోతి, ఆ ప్రకాశత్వం తమస పరముచ్యతే. అలాగే ఆయన అజ్ఞానానికి ప్రకాశవంతమైన వాటిల్లో ఆ కాంతికి కారణం ఆ జ్యోతి నేను, భగవంతుడే. తమస పరం ఉచ్యతే, అజ్ఞానం, తమసం అంటే ఇక్కడ తమో గుణం అంటే అజ్ఞానం కదా, చీకటి అని అలా చెప్తూ ఉంటాం. అజ్ఞానం అనే అంధకారానికి అతీతుడు. అలాగే మరి అవ్యక్తుడు, జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం, ఆయనే జ్ఞానం, ఆయనే జ్ఞేయం. జ్ఞానం నేర్చుకుంటే ఏమొస్తుందో అంటే అది ఆయనే జ్ఞేయం, జ్ఞాన లక్ష్యం, జ్ఞాన గమ్యం ఆయనే. హృది సర్వస్య విష్ఠితం, అందరి హృదయాలను అధిష్ఠించి ఉన్నారు. సర్వము ప్రతి ఒక్కళ్ళ హృదయాల్లో ఉన్నారు. సో భగవంతుడు తేజోపూర్ణ పదార్థాలలో ఆ జ్యోతికి మూలం, అజ్ఞానాంధకారానికి అతీతుడు, జ్ఞానంతో తెలుసుకోదగ్గవాడు, జ్ఞానంతో పొందదగ్గవాడు, జ్ఞాన గమ్యము, అందరి హృదయాల్లోనూ అధిష్ఠించి ఉన్నాడు భగవంతుడు. ఇలా భగవంతుణ్ణి ఆత్మ పరమాత్మలు క్షేత్రజ్ఞులను ఎవరు తెలుసుకోగలరు, క్షేత్రజ్ఞుణ్ణి ఎవరు తెలుసుకోగలరు అనేది ఇక్కడ చెప్తున్నారు. ఇప్పుడు ఇది క్షేత్రం తథా జ్ఞానం జ్ఞేయం చోక్తం సమాసతః మద్భక్తయే తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ రకంగా క్షేత్రము తథా జ్ఞానం, అలాగే జ్ఞానము, జ్ఞేయము, చోక్తం, ఇవన్నీ కూడా నీకు సమాసతః పూర్తిగా సంగ్రహంగా ఉక్తం చెప్పాను. క్షేత్రం గురించి, అలాగే జ్ఞానం గురించి, జ్ఞేయం గురించి కూడా నీకు సంగ్రహంగా మొత్తం చెప్పాను. మద్భక్త ఏతద్విజ్ఞాయ, నా భక్తులే దీనిని అర్థం చేసుకుని మద్భావాయోపపద్యతే, మద్భావాయో ఉపపద్యతే, ఎవరైతే నా భక్తులు దీన్ని అర్థం చేసుకుంటారో వాళ్ళు నా భావాన్ని పొందుతారు, నా దివ్య నా భావాన్ని పొందడం అంటే భగవతత్వాన్ని తెలుసుకుంటారు, అంటే ఆయన స్వభావాన్ని ప్రాక్టికల్గా వాళ్ళు ఎక్స్పీరియన్స్ చేయగలుగుతారు, అంటే ఆ స్వభావంలోకి వెళ్తారు, ఆ దివ్యత్వమైన స్వభావం వాళ్ళు అలవర్చుకుంటారు. సో అంటే అది ఎలాంటిది అంటే కోరిక లేనటువంటిది, ఇలా సమత్వంతో ఉన్నది. మరి చెప్పారు కదా భగవంతుడి గుణాలు, అన్ని ఇంద్రియాలకు అతీతుడు, ఇంద్రియ ప్రభావాలకు గురికాడు, అందరికీ అన్నీ ఇస్తున్నా కూడా ఆయనకు అనాసక్తుడు, ఆయన కోరిక లేదు. సో ఇంద్రియ నిగ్రహం ఉన్నవాళ్ళు, కోరికలు లేకుండా తగ్గించుకున్న వాళ్ళు, 3 గుణాతీతులు, అంటే 3 గుణాలకు సత్వ రజస్ తమో గుణాలకు అతీతమైన ఆ శుద్ధ సత్వంలోకి భగవంతుడి ఆ శుద్ధ సత్వ స్థితి కాబట్టి అలా వెళ్ళగలిగిన వాళ్ళు. ఈ ముగ్గురు భగవతత్వాన్ని అర్థం చేసుకోవడం అంటే ఆ 3 గుణాలని అలవర్చుకున్న వాళ్ళు భగవంతుడి దివ్య స్వభావాన్ని పొందుతారు.
ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. ప్రకృతి జీవులు రెండు కూడా అనాది. ప్రకృతిం పురుషం చైవ విద్య తెలుసుకో, అనాది ఉభావపి రెండు కూడా అనాది, బిగినింగ్ లేనివని తెలుసుకో. ఈ ప్రకృతి ఏమిటి, జీవులు ఏమిటి అంటే, జీవులు అంటే ఇక్కడ ఆత్మతత్వం. సో ఈ భౌతిక ప్రకృతి అయినా ఆత్మతత్వం అయినా రెండు కూడా మరి భగవంతుడితో పాటే కాబట్టి అనాది. వాటిలో ఉన్న మార్పులు, ఈ భౌతిక గుణాలంటే సత్వరజస్ తమో గుణాలు, ఇవన్నీ ఎక్కడి నుంచి వచ్చాయంటే ఈ భౌతిక ప్రకృతి, విచ్ ఈజ్ భగవంతుడి అనాది, భగవంతుడి యొక్క శక్తి అన్నది, భౌతిక శక్తి ఇదంతా. సో అవన్నీ కూడా ఈ భౌతిక ప్రకృతి నుండి పుట్టాయి అని చెప్పి ఇప్పుడు భౌతిక ప్రకృతి తత్వాన్ని వివరిస్తున్నారు. ఇప్పటి వరకు క్షేత్రము, క్షేత్రజ్ఞుడు గురించి, జ్ఞానం గురించి చూశాము. జ్ఞానం వస్తే జ్ఞానం లక్ష్యం ఏమిటి అంటే భగవంతుడు అని. ఇప్పుడు ప్రకృతిని గురించి చెప్తున్నారు అనమాట. భౌతిక ప్రకృతి అంటే ఏమిటని కూడా అడిగాడు కదా. సో ఈ ప్రకృతి జీవులు రెండు అనాథులు, వాటి మార్పులు ఈ భౌతిక గుణాలైన సత్వరజస్తమో గుణాలు ఇవన్నీ భౌతిక ప్రకృతి నుండి పుట్టాయి. ఇక్కడ నీకు నా భక్తులే ఈ విషయాన్ని అర్థం చేసుకుని క్షేత్రము, జ్ఞానము, జ్ఞేయము ఇవన్నీ చెప్పాను, మరి అర్థం చేసుకుని నా స్వభావాన్ని పొందుతారు అన్నారు. సో ఇక్కడ భాగవతం వింటున్న పరీక్షిత్ మహారాజు సో ఆ భగవత్ స్వభావాన్ని పొందినప్పుడు మరి భగవద్ధామానికి, మోక్షానికి, జనన మరణ చక్రం నుంచి విడుదల కావడానికి అర్హులు. సో మరి వారం రోజుల్లో చనిపోతాడని శాపం వచ్చింది కాబట్టి ఆయన ఈ వారం రోజుల్లో ఆ శాప విమోచనం కోసం కూడా ప్రయత్నించలేదు. నాకు వారం రోజుల్లో విమోచనం భగవంతుని తెలుసుకోవాలి అని ఆయన అడిగినప్పుడు మరి సుఖదేవ మహాముని భాగవతాన్ని బోధించారు. నీకు భాగవతం ద్వారా ఈ మోక్షం వస్తుంది అని. అందుకని ఆయన భాగవతం వినడం, ఆ తర్వాత ఆ మోక్షాన్ని పొందడం కూడా జరిగింది. అది ఇక్కడ చూపిస్తున్నారు మహారాజు. కానీ ఆయన చివరికి వైరాగ్యంతో ఆయన ఈ భాగవత ప్రవచనం వింటూ ఆ తర్వాత మోక్షాన్ని సంపాదించారు. సో ప్రకృతి జీవులు రెండు కూడా అనాథులు, వాటి మార్పులు, భౌతిక గుణాలన్నీ ఈ భౌతిక ప్రకృతి నుండి పుట్టాయి. ఇక్కడ 84 లక్షల జీవరాశుల తర్వాత మానవ జన్మ అంటారు. అందుకని అది ఇక్కడ చూపిస్తున్నారు. ఈ భూలోకం అంటే ఈ భౌతిక ప్రపంచం పైన ఆధ్యాత్మిక ప్రపంచం. కార్యకారణ కర్తృత్వే హేతు ప్రకృతిరుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సో ఈ సమస్త భౌతిక కార్యాలన్నిటికీ కూడా ప్రకృతే కారణం అని చెప్పి చెప్పబడింది అంటున్నారు. కార్యానికి, కారణానికి కూడా ప్రకృతి హేతు అయితే. అంటే ఇక్కడ జరిగే ఈ గుణాలు, వీటన్నిటికీ మార్పులు, వీటన్నిటికీ ప్రకృతి కారణమైతే ఈ జగత్తులో పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సో ఈ జగత్తులో ఉన్న సుఖ దుఃఖాలు వీటిని ఎక్స్పీరియన్స్ చేస్తూ మనం ఈ ప్రపంచంలో ఈ శరీరంలో ఉన్న భాగాలతో మనం ఈ మనసుతో, బుద్ధితో, ఈ త్రిగుణాలతో మనం సుఖమని, దుఃఖమని ఫీలింగ్స్ ఎక్స్పీరియన్స్ చేస్తున్నాము. దానికి భోక్తృత్వే హేతురుచ్యతే. సుఖ దుఃఖాలు ఈ అనుభవించడం, వాటితో రాగద్వేషాలు, వీటితో మనమే జీవుడే కారణం. అంటే మనమే కారణం అన్నమాట. సుఖ దుఃఖాలు అనుకోవడానికి మనమే కారణం, మరి రాగద్వేషాలు ఎక్స్పీరియన్స్ చేయటానికి మన మనసే కారణం. ఇంద్రియాలతో కోరికలు కలిగించుకుని తద్వారా మరి మనం కామక్రోధ లోభ మోహ మదమాత్సర్యాలకు అలవడుతున్నాము. సో దీనికంతటికి మనమే కారణం. భౌతిక ప్రకృతి ఏమో ఈ ప్రకృతిలో మార్పులకి, ఈ త్రిగుణాలు క్రియేట్ చేయడానికి వాటికి కారణమైతే, ఈ సుఖ దుఃఖాలనే ఫీలింగ్స్ని, రాగద్వేషాలనే ఫీలింగ్స్ని క్రియేట్ చేసుకోవడానికి మనమే కారకులం. ఎందుకు అంటే ఈ ఇంద్రియ ప్రలోభానికి మనస్సు గురి అయ్యి ఈ రకమైన ఫీలింగ్స్ అన్నిటినీ క్రియేట్ చేసుకుంటుంది. అంతే కదా. మనం సుఖంగా ఉన్నాము అనుకుంటే సుఖం, సుఖం లేదు అని మనం అనుకుంటే దుఃఖం.
అన్నీ మన ఫీలింగ్ని బట్టి ఏముంది, ఇప్పుడు ఈ సోఫా లేకపోతే ఉండలేమా, మనకున్నది సరిపోదా, ఇందులో మనం కూర్చుని ఉన్నాం, ఇది బాగానే ఉంది కదా అనుకుంటే అసంతృప్తి, దుఃఖం ఉండవు. ఇది బాగుండలేదు, మనది సింపుల్గా ఉంది, పాత మోడలు, అవతల వాళ్ళది కొత్త మోడలు, అది దగదగ మెరుస్తోంది, చాలా మెత్తగా ఉన్నది, ఇలా అనుకుని మనం కొనుక్కోలేకపోతున్నాం, వాళ్ళు కొనుక్కున్నారు, ఇదేమిటి అని దాని మీదే మనసుంటే ఈ మనశ్శాంతి ఉండదు. అది కొనుక్కోలేదనే దుఃఖము, కొనుక్కు తర్వాత కొనుక్కున్న వాళ్ళ మీద ఈర్ష్య, ఇవన్నీ వస్తాయి. సో ఇవన్నీ ఎందుకు వస్తున్నాయి, మన మనసులో ఆ ఫీలింగ్ వల్ల. ఇది లేకపోతే ఏమైంది, మనకి ఇది ఉంది, ఇది బాగానే ఉంది అని మనం దాన్ని పక్కకు తోసిపెట్టాము అంటే ఆ బాధ ఉంటూ, దుఃఖం ఉండదు, జలసీ ఉండదు, ఏది ఉండదు. సో ఎవ్రీథింగ్ ఈజ్ క్రియేషన్ ఆఫ్ అవర్ మైండ్. ఈ మైండ్ అనేది మనలో ఈ ఆలోచనలు పెడుతూ ఉంటుంది. అందుకని మనస్సును కూడా కంట్రోల్ చేసుకోవడం ముఖ్యం అనేది, అనవసరపు ఆలోచనలు లేకుండా మనస్సును కూడా, అందుకే ఖాళీ ఉన్నప్పుడు భగవన్నామం మీద మనం కేంద్రీకరిస్తే అనవసరపు ఆలోచనలు కూడా మనలో తగ్గి ఈ కామ క్రోధ లోభ మోహ మద మాత్సర్యాలని ఈ అరిషడ్ వర్గాలు కూడా తగ్గించుకునే మార్గం. సో ఈ సుఖ దుఃఖాలు ఇవన్నీ ఫీల్ అవుతున్నా ఉంటే దానికి మనమే కారణం అంటున్నారనమాట. రాగద్వేషాలు కూడా మరి అలాగే డెవలప్ అవుతున్నాయి. సో 84 లక్షల జీవరాశులు తరువాత మానవ జన్మ రావడం. సో ఈ బ్రహ్మవైవర్త పురాణం చెప్తోందనమాట, ఇలా 84 లక్షల జీవరాశుల తర్వాత మరి మానవ జన్మ వస్తుంది. మరి ఈ ఆ జన్మ వచ్చినప్పుడు దానిని బుద్ధిమంతులు, వివేకవంతులు భగవంతుని పొందడానికి ఉపయోగించుకోవాలి. ఎందుకంటే అది చాలా వరకు మానవ జన్మలోనే సాధ్యం కాబట్టి ఈ జన్మను వినియోగించుకోవాలి అని. సో అష్టాదశ పురాణాల్లో ఒకటైన విష్ణు పురాణం, గరుడ పురాణంలో జీవులెన్ని, వాటి యొక్క వివరణ అంతా కూడా ఉందన్నమాట గరుడ పురాణంలో. సో జలజ నవలక్షణి అంటే జలచరాలు ఇన్ని, అలాగే కదలనివి స్థావరాలు అంటాము, లేకపోతే అక్షరాలు అంటాము 20 లక్షలు, అలాగే క్రిమయో రుద్ర సంఖ్యక సూక్ష్మజీవులు, చాలా చిన్న బ్యాక్టీరియా లాంటివి 11 లక్షలు, పక్షిణం 10 లక్షణం అంటే పక్షులు 10 లక్షలు, అలాగే పశువులు 30 లక్షాన్ని, పశువులు 30 లక్షలు, మరి 4 లక్షలు మానవులు. తర్వాత గరుడ పురాణం ప్రేతకల్ప 12వ అధ్యాయం 2వ శ్లోకంలో మరి ఈ గురుడు నుంచి పుట్టే రకాలు ఇన్నని, ఆ తర్వాత నీటి చెమ్మ నుండి అంటే ఆ మాయిశ్చర్ నుంచి పుట్టేవి కొన్ని, భూమిని చీల్చుకుంటూ పుట్టేవి కొన్ని, మావి చేత కప్పబడి పుట్టేవి కొన్ని, అంటే గర్భంలో నుంచి, ఇలా రకరకాలుగా ఉన్నాయని అక్కడ చెప్తూ ఉంటారు. సో ఈ రకాలు పక్షులేమిటి, మరి చెట్లేమిటి, చేపలు, నీటిలో నుంచి పుట్టేవి, ఇవన్నీ నీటి నుండి పుట్టేవి, అలాగే కొన్ని మొక్కలు, మరి మిగతా కొన్ని జంతువులు, పక్షులు, ఇటువంటివి కొన్ని. తర్వాత పురుగులు చిన్న చిన్నవి, మరి 10 లక్షల పక్షులు, మరి జంతువులు 4 కాళ్ళ జంతువులు, మనుష్యులులో రకాలు, అలా వీటన్నిటినీ కూడా మన యొక్క ఆకారాన్ని బట్టి ఇలా వేరు చేశారు, విభజించారు. సో మన వేదాల్లో చెప్పిన ఆత్మతత్వం మరి ఆ కాన్షియస్నెస్ అంటాం, ఒక జీవికి ఉన్న లోపలున్న ప్రాణశక్తి, ఆ చైతన్యం. సో ఈ బయాలజిస్టులు అందరూ మరి మానవులంతా ఒక కోవకు చెందిన వాళ్ళు అని చెప్పారు. ఈ వేదాలేమో ఇక్కడ 4 లక్షల మానవాకారాలు ఉన్నాయి, వాళ్ళ యొక్క చైతన్యం బట్టి అని చెప్పి చెప్తున్నారన్నమాట. సో వాళ్ళ చైతన్యాన్ని బట్టి అంటే మనం ఇక వాళ్ళ మనస్తత్వాలను బట్టని చెప్పుకోవచ్చు. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్
కారణం గుణ సంగోస్య సదసద్యోని జన్మసు. సో ఈ భౌతిక ప్రకృతిలో ఈ త్రిగుణాలన్నిటిని అనుభవిస్తూ మరి జీవుడు ఈ రకంగా జీవనాన్ని సాగిస్తాడు. భౌతిక ప్రకృతితో అతనికి ఉన్న ఈ కలయిక, ఈ సంపర్కమే దానికి కారణం, ఈ అటాచ్మెంట్, ఈ కాంటాక్ట్. ఆ విధంగా అతడు ఉత్తమ అధమ జన్మల్ని పొందుతూ ఉంటాడు. సో ఈ త్రిగుణాలతో ఈ స్వభావం అలవర్చుకుని సత్వరజస్తమో గుణాలతో మరి జీవనం సాగిస్తూ అతని ఇలా భౌతిక ప్రపంచంతో ఇలా కాంటాక్ట్లో ఉంటూ ఈ రకంగా అతను పనులు చేస్తూ స్వభావానికి తగ్గ పనులు, అవి మంచి పనులైతే ఉత్తమ జన్మ, చెడు పనులైతే అధమ జన్మ పొందుతూ ఉంటాడు. అంటే విషయం చెప్తున్నారనమాట ఇక్కడ. ఇదంతా ఎలా జరుగుతోంది అంటే దీనివల్ల ఇక్కడికి రావడం, ఈ గుణాలు అలవర్చుకోవడం, మరి ఆ గుణాలను బట్టి పనులు చేయడం, ఆ పనులకి మరి ఆసక్తితో చేస్తే ఫలాసక్తితో కర్మబంధాలు ఏర్పడడం, ఆ కర్మబంధాలను అనుసరించి జన్మ రావడం, ఇదంతా జరుగుతుంది అని ఇక్కడ విషయాన్ని ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఉపద్రష్టానుమంతా చ భర్త భోక్త మహేశ్వర పరమాత్మేతి చాప్యుక్తో దేహేస్మిన్ పురుష పరః. సో అయినా కూడా ఈ దేహంలో దివ్య ప్రభు మరి భర్త, అంటే ఆయన పోషించేవాడు, భరించేవాడు, పోషించేవాడు, మహేశ్వరుడు, అందరికీ యజమాని, మరి పరమాత్మ, అందరిలోనూ ఉన్న పరమాత్మ, ఏతి చాప్యుక్తో మరి అలాగే అన్నీ కూడా అనుమతించేవాడు, ఇలా పరమాత్మగా ప్రసిద్ధి నొందినవాడు. దేహేస్మిన్ పురుష పరః, ఈ దేహంలో అలాంటి పురుషుడు వేరొకడు అన్యుడు ఉన్నాడు, ఇంకొక పురుషుడు, పరః అంటే ఇంకొకళ్ళు ఉన్నారు. సో ఇలా మనం ఈ దేహంలో ఇవన్నీ మనం అనుభవిస్తూ జీవనం సాగిస్తున్నాం నిజమే, కానీ ప్రతి ఒక్కళ్ళలో ఈ పరమ పురుషుడు ఉన్నాడు. ఎటువంటి పరమ పురుషుడు? దివ్యమైన వాడు, అందరికీ పోషించేవాడు, భోక్త, అన్నిటికీ చరమభోక్త, మహేశ్వరుడు, పరమాత్మ అని ఇలా ఇలా చెప్పబడిన ఇంకొక పురుషుడు అంటే భగవంతుడు అందరిలోనూ ఉన్నారు. ఈ స్వభావంతో పాటు ఇలాంటి భగవంతుడు కూడా అందరిలో ఉన్నారు. య ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణై సహ సర్వదా వర్తమానోపి నస భూయోభిజాయతే. సో ఈ ప్రకృతి, జీవాత్మ, ఈ త్రిగుణాలు, వీటి యొక్క సహచర్యం, ఇవన్నీ నిజంగా యథార్థంగా ఎవరైతే వేత్తి అర్థం చేసుకుంటారో ఈ ప్రకృతిని గురించి, గుణాలను గురించి, వీటన్నిటి గురించి సర్వదా వర్తమానోపి, ఇక ఈ తత్వం అంతాను ఇవి మనల్ని ఎలా నడిపిస్తున్నాయి అనే విషయం నసభూయోభిచాయతే, తెలుసుకున్నవాడు మళ్ళీ తిరిగి ఇక్కడికి రారు. అభిజాయతే, ఇక జన్మించరు. నా అంటే నా అభిజాయతే అంటే మళ్ళీ జన్మించరు, భూయ తిరిగి అని. సో అతడు తెలుసుకున్న సా అంటే అతను నభూయో అభిజాయతే, తిరిగి మళ్ళీ జన్మించడు. ఎవరు? ఈ ప్రకృతిని గురించి, గుణాల గురించి, భగవంతుడి తత్వం గురించి, ఇదంతా కూడా యా ఏవం వేత్తి, ఇదంతా కూడా అర్థం చేసుకున్న వాళ్ళు మళ్ళీ తిరిగి విముక్తి జన్మను పొందరు. ప్రకృతి, జీవాత్మ, ప్రకృతి త్రిగుణాలు, వీటి మధ్య ఉన్న ఈ కాంటాక్ట్లు, వీటన్నిటిని గురించిన యథార్థం తెలుసుకున్న వాళ్ళు, ఈ తత్వాలన్నీ తెలుసుకున్న వాళ్ళు మళ్ళీ ఇక్కడ పుట్టరు. వాళ్ళు మరి ఎలా ఉన్నా ఈ జన్మలో ఇవన్నీ నిజంగా అర్థం చేసుకుంటే ఇక వాళ్ళకి విముక్తి వస్తుంది అని చెప్తున్నారు. ప్రభుపాదని ఆయన శిష్యుల్ని చూపిస్తున్నారు. ధ్యానేనాత్మని పశ్యంతి కేచిద్ ఆత్మానమాత్మన అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే. కొందరేమో ధ్యానం చేత ఆత్మని పశ్యంతి, చూస్తారు, ఆత్మజ్ఞానం తెలుసుకోగలుగుతారు. పశ్యంతి చూడటం అంటే తెలుసుకోవడం. ఇక్కడ ధ్యానంతో ఆత్మని చూస్తారు, ఆత్మని తెలుసుకుంటారు. కేచిద్ ఆత్మనమాత్మన, ఇంకా కొందరు జ్ఞానాభ్యాసంతో, అన్యే సాంఖ్యేన యోగేన, ఇంకా కొందరు సాంఖ్యయోగంతో,
అంటే ఈ జ్ఞానాభ్యాసంతో కొందరు ఆత్మతత్వాన్ని తెలుసుకుంటారు. కర్మయోగేన చాపరే, ఇంకా కొందరు కర్మయోగం ద్వారా మరి తెలుసుకుంటారు. కొందరేమో ధ్యానంతో తెలుసుకుంటారు, ఇంకా కొందరు జ్ఞానాభ్యాసం సాంఖ్యేన యోగేన అన్యే, కొందరేమో సాంఖ్యయోగం అంటే ఈ ఆత్మతత్వాన్ని తెలుసుకోవడంతో కొందరు, కర్మయోగేన చాపరే, ఇంకా కొందరు కర్మయోగంతో భగవంతుని తెలుసుకుంటారు. సో భగవంతుని తెలుసుకోవడానికి 3 మార్గాలు ఉన్నాయని మళ్ళీ ఇక్కడ చెప్తున్నారు. సో ధ్యానం భక్తి మార్గం అవనివ్వండి, జ్ఞానాభ్యాసం మరి ఈ జ్ఞానాన్ని ఆత్మతత్వాన్ని తెలుసుకోవడం సాంఖ్యయోగ మార్గంలోనైనా, లేదంటే ఇంకా కొందరు నిష్కామ కర్మయోగంలో ఏ విధంగా కర్మ చేస్తే తెలుసుకుంటాము, ఆసక్తి లేకుండా నిష్కామ కర్మ ద్వారా భగవంతుణ్ణి తమయందే దర్శిస్తారు. కేచిత్ ఆత్మానమాత్మన, వాళ్ళలోనే ఉన్న పరమాత్మను వాళ్ళు దర్శిస్తారు, తమలోనే. అన్యేత్వేవం అవం జానంతః శ్రుత్వాన్యేభ్య ఉపాసతే తేపి చాతితరంత అంత్యేవ మృత్యుం శృతి పరాయణాః. ఇంకా కొందరు ఈ ఆధ్యాత్మిక మార్గాల గురించి అవజానంత, అన్యేత్వేం అవజానంత, అజానంత, అన్యేత్వేవం అజానంత, ఇంకా కొందరు ఈ విషయం తెలియని వాళ్ళు శ్రుత్వాన్యేభ్య ఉపాసతే, వేరే వాళ్ళ దగ్గర విని తెలుసుకుంటారు ఆ భగవంతుడి గురించి విని. సో శ్రవణం ద్వారా ఉపాసన ఆరాధించడం మొదలు పెడతారు. తేపి చాతితర్ అంత్యేవ, అలాంటి మృత్యుం శృతి పరాయణాః. సో వీళ్ళు ఈ రకంగా శ్రవణం చేయడం వల్ల వాళ్ళు కూడా క్రమంగా ఈ మృత్యు జనన మరణ సంసారాన్ని దాటగలుగుతారు. సో శ్రవణానికి వినడానికి ఎంత పవర్ ఉందో మనకి ఈ శ్లోకం ద్వారా అర్థమవుతుంది. ఇలా కొందరు జ్ఞానయోగం ద్వారా, కొందరు కర్మయోగం ద్వారా, ఇంకా కొందరు మరి ధ్యానంతో భగవంతుని తెలుసుకోగలుగుతారు. ఇంకా కొందరు ఇవన్నీ తెలియని వాళ్ళు కొందరు ఉండొచ్చు. మరి చాలా మందికి ఈ మార్గాలు కూడా తెలియవు కరెక్ట్గా. అలాంటి వాళ్ళు శ్రుత్వాన్యేభ్య ఉపాసతే, వాళ్ళు కేవలం వినడంతో ఆరాధన మొదలు పెడతారు. వాళ్ళు కూడా చివరికి ఈ శ్రవణంతో అంత్యంలో మృత్యుం శృతి పరాయణః, ఆ జనన మరణ చక్రాన్ని దాటగలుగుతారు అని చెప్తున్నారు. ఇలా భగవంతుడిని వాళ్ళు వేరే వాళ్ళ దగ్గర విని భగవంతుడి గురించి, ఈ ఆధ్యాత్మిక మార్గాల గురించి తెలియని వాళ్ళంతా వేరే వాళ్ళందరూ తెలిసిన వాళ్ళ దగ్గర విని ఆ భగవంతుడిని ఆరాధించడం మొదలు పెడతారు. ఇలా భక్తితో ఈ మహాత్ములు శ్రవణం చేయటం చేత వాళ్ళు కూడా వాళ్ళ దగ్గర శ్రవణం చేసి క్రమంగా ఈ జనన మరణ సంసారాన్ని దాటగలరు. సో శ్రవణానికి అంతటి పవర్ ఉన్నదన్నమాట. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. సో భరతవంశీయుల్లో శ్రేష్ఠురా, నువ్వు చూసే ఈ సమస్త చరాచర ప్రాణులు ఈ క్షేత్రజ్ఞుల యొక్క కలయికయే. యావత్ సంజాయతే కించిత్, ఏదైనా సరే ఇక్కడ పుట్టింది అంటే సత్వం స్థావర జంగమం, స్థావర చర అచర, కదిలేవి కదలనివి ఏదైనా సరే ఏమిటి అంటే క్షేత్రజ్ఞ సంయోగా, క్షేత్రజ్ఞుల యొక్క సంయోగమే, కలయికయే. తద్విద్ధి, ఇది నువ్వు తెలుసుకో భరతర్షభ, భరతవంశ శ్రేష్ఠుడా. నువ్వు చూసే ఇక్కడ ఉన్న సమస్తం చరాచర ప్రాణులన్నీ కూడా క్షేత్రజ్ఞుల యొక్క కలయిక వల్లే కలిగాయి. సో అది ఆ జ్ఞానం, ఆ విషయాన్ని మనం గుర్తుంచుకోవడం అంటే ఊరికినే మాటలతో కాకుండా ఆ భావాన్ని జీర్ణం చేసుకుని ఏది చూసినా ఇది భగవంతుడి బయట లోపల కూడా ఉన్నారు అని మనం జీర్ణించుకోగలడం. మనం ఉన్నామంటే శరీరం బయట పంచభూతాలు, అదే ఎవరు అంటే పంచభూతాలు భగవంతుడి సృష్టియే. లోపల ఆయన చైతన్యం లేనిదే ఈ పైన శరీరం పనిచేయదు. మన శరీరమే కాదు, కనిపించే జంతువైనా పక్షి అయినా వేరే వాళ్ళ శరీరం అయినా ఆఖరికి ఈ ప్రపంచమే
మరి ఈ ఆకారం ఉన్నా కూడా అసలైన భగవంతుడి యొక్క జీవం చైతన్యం లేకపోతే ఏది కూడా తిరగదు, గ్రహాలు తిరగవు, ఏది పనిచేయదు. మరి అన్నిటికీ పోషణ, సృష్టి అన్నీ కూడా నడిపించడం భగవంతుడే చేస్తున్నారు అనేది మనం జీర్ణం చేసుకోవడం ఆ విషయాన్ని. సో ప్రతిదీ కూడా క్షేత్రజ్ఞుల కలయిక అని తెలుసుకో. సో అది ఈ జ్ఞానవంతుడికి ఈ మెషిన్ని మనం మాత్రం చూస్తాడు, మనకి ఏదో ఆకారం కనిపిస్తోంది కానీ ఇక ఆ తత్వం కానీ ఏమీ లోపల అది పనిచేసే విధానం మనకి ఏది తెలియదు. కానీ ఈ జ్ఞానవంతుడికి ఆ మెషిన్ ఎలా పనిచేస్తుంది ఏమిటి అన్ని లోపల కూడా తెలుసు. మనకి ఆకారం ఒకటి కనిపిస్తుంది కానీ ఆ తత్వం అంతా తెలియదు. అలాగే జ్ఞానవంతులకి ఈ మొత్తం విషయం కూడా వాళ్ళకి ఎంతో క్లియర్గా అవగాహన ఉన్నది. మనకి ఈ భౌతికత్వము, ఈ పై విషయాలు, ఈ ఆకారాలు తప్ప అసలు లోపలి భగవంతుడు, ఆయన తత్వం ఏమిటి, ఏ రకంగా ఈ చైతన్యం ఉండబట్టి అన్ని పనిచేస్తున్నా, ఆ చైతన్యం లక్షణం ఏమిటి, ఆ చైతన్యం యొక్క స్వభావం ఏమిటి, ఆ సత్వరజస్తమో గుణాలకు అతీతమైన ఆ తత్వం ఏమిటి, కోరికలకు అతీతమైన తత్వం ఏమిటి, మరి ఇంద్రియాలను గురికానటువంటి తత్వం ఏమిటి అనేది మనకు అనుభవపూర్వకంగా తెలియదు. ఎందుకంటే మనం వాటన్నిటి ఇన్ఫ్లుయెన్స్లోనే ఇంకా ఉన్నాం కాబట్టి. సో ఈ మెకానిక్ ఆ తత్వాలన్నిటినీ తెలుసుకున్నాడు కాబట్టి అతను జ్ఞాని. అలాగే అది ఎప్పుడైతే మనం ఆ తత్వాలన్నీ తెలుసుకుని వాటికి అతీతంగా వెళ్తామో, కోరికలనేవి లేకుండా ఉండగలుగుతాము, త్రిగుణాతీతంగా ఇంద్రియ ప్రభావానికి అతీతంగా వెళ్ళగలుగుతాము. అది భగవతత్వం, అది జ్ఞానానికి చిహ్నం. అప్పుడు వచ్చేది జ్ఞేయము. అది ఇక్కడ ఈ మెకానిక్కి అన్నీ తెలుసు అంటే ఈ తత్వం అంతా తెలుసు కాబట్టి అతను అజ్ఞేయాన్ని పొందగలిగాడు. సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం వినశ్యత్స్వ వినశ్యంతం యః పశ్యతి స పశ్యతి. ఇక సమం సర్వేషు భూతేషు, అన్ని జీవరాశుల్లో సమంగా ఉన్న భగవంతుడు తిష్టాంతం పరమేశ్వరం, సమంగా ఉన్నారు అందరిలో. ఒకళ్ళు ఎక్కువ లేరు, ఒకళ్ళు తక్కువ లేరు. చీమ చిన్నదని చీమలో తక్కువగా లేరు, మనం ఏదో పెద్ద ఆకారం ఉన్నది అని మనలో ఎక్కువగాను లేరు. భగవంతుడు అందరిలో సమంగా ఉన్నాడు. సర్వదేహాల్లో ఉన్న జీవాత్మల్లో మరి వినశ్యత్స్వ వినశ్యంతం అంటే ఎప్పుడు భగవంతుడిని ఎప్పుడు నశింపని వారుగా, ఆత్మ నశ్వరమైన దేహంలో మరి ఈ పరమాత్మ ఆత్మ నశింపనిది ఉన్నది. మన దేహం పోయేదైనా లోపల మరి నశించినటువంటి ఆత్మతత్వం ఉన్నది, భగవతత్వం ఉన్నది అని యః పశ్యతి స పశ్యతి, ఎవరైతే చూడగలుగుతారో వాళ్ళు సర్వాన్ని తెలిసిన వాళ్ళు. పశ్యతి, వాళ్ళు అన్నీ చూడగలిగిన వాళ్ళు అంటే వాళ్ళు సమస్తాన్ని తెలుసుకున్న వాళ్ళు అని అర్థం. సో సర్వదేహాల్లో ఉన్న జీవాత్మను అనుసరిస్తూ పరమాత్మను చూసేవాడు అంటే పైకున్న బాడీని కాకుండా అందరిలో ఉన్నది ఇదే భగవంతుడు అని విషయాన్ని గుర్తుంచుకుని ఆ తత్వంతో ఉండగలిగిన వాడు. ఈ టెంపరీ నశ్వరమైన దేహాల్లో ఈ ఆత్మ పరమాత్మలు ఇరువురిని ఎన్నడూ నశింపని వాళ్ళుగా తెలుసుకున్నవాడు, యథార్థ దృష్టిని కలిగినవాడు అంటున్నారు, నిజమైన తత్వం. సో మనం మామూలుగా బయట మనుషుల్ని వాళ్ళ ఆకారాలను బట్టి స్వభావాలను బట్టి అంతవరకే వెళ్తాం. కానీ ఇటువంటి జ్ఞాని ఇవన్నీ పక్కన పెట్టి ప్రతి ఒక్కరిలో ఉన్నది ఆ భగవంతుడు, అందుకే అందరూ ఈ రకంగా చైతన్యంతో ఉంటున్నారు అన్నది చూడగలుగుతాడు. కాబట్టి అందరి పట్ల సమత్వంతో ఉండగలుగుతాడు. అసమత్వమే మరి యోగము జ్ఞానానికి చిహ్నము. అది యథార్థ దృష్టి ఉన్నవాళ్ళు. సమం పశ్యన్ హి సర్వత్రా సమవస్థితమీశ్వరం నహి నస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. ఇలా సమంగా సర్వత్రా ఉన్న భగవంతుణ్ణి, అందరిలో సమంగా స్థితుడై ఉన్న భగవంతుణ్ణి ఎవరైతే చూడగలుగుతారో, ప్రతి ప్రాణిలోనూ అందరిలో పై ఆకారం కాకుండా లోపలున్న భగవతత్వాన్ని, ఎటువంటి భగవతత్వం అంటే అన్నిట్లో సమంగా ఉన్న, అందరిలో సమంగా ఉన్న భగవతత్వాన్ని చూడగలుగుతారు. నహినస్త్యాత్మనాత్మానం, వాళ్ళు ఆత్మను
మనస్సుతో దిగజార్చుకోరు. అంటే ఆత్మని కూడా ఇక్కడ మనస్సును కూడా ఒక్కొక్కసారి ఆత్మని రేఫర్ చేస్తూ ఉంటారు. కాబట్టి నహినస్తి ఆత్మ ఆత్మానం. ఆత్మతో వాళ్ళు మనస్సుతో ఆత్మను దిగజార్చుకోరు. ఆత్మ ఎప్పుడు దిగజారదు. ఆత్మ ఎప్పుడు సచ్చిదానందమే. అయితే మనస్సు ఇలా కోరికలు వీటన్నిటితో నిండి ఆత్మను దర్శించలేకపోతుంది. అది దిగజారడం. అంటే ఆత్మతత్వాన్ని తెలుసుకోలేకపోవడం. కానీ ఇలా అందరిలోనూ భగవంతుణ్ణి సమంగా ఉన్నాడని తెలుసుకున్న ఆ రకంగా ప్రతి వాళ్ళలో భగవంతుని చూసిన వాళ్ళు ఇలా మనస్సుతో ఆత్మను తెలుసుకోలేకుండా ఉండలేరు. ఆత్మను జార్చుకోలేరు. వాళ్ళ ఆత్మను తెలుసుకోగలుగుతారు. తతో యాతి, ఆ రకంగా వాళ్ళు పొందుతారు. దేన్ని? పరాం గతిం, తర్వాత పరమగతాన్ని కూడా పొందుతారు. సో సర్వత్రా సమంగా ఉన్న భగవంతుణ్ణి ప్రతి ప్రాణిలో చూసేవాళ్ళు మనస్సుతో తమని తామే దిగజార్చుకోరు. అంటే మరి ఆత్మతత్వాన్ని తెలుసుకునే స్టేజ్కి వెళ్తారు, కానీ తెలుసుకోలేని అజ్ఞాన స్టేజ్లోకి వెళ్ళరు. ఈ విధంగా వాళ్ళు పరమ పదాన్ని చేరుకుంటారు. అందరిలో భగవంతుణ్ణి దర్శించగలిగిన వాళ్ళు. ప్రకృత్యైవ చ కర్మాణి క్రియమాణాని సర్వశః యః పశ్యతి తదాత్మానం అకర్తారం స పశ్యతి. సో ఈ భౌతిక ప్రకృతితో సృష్టింపబడ్డ దేహం వల్లే అన్ని కర్మలు చేయబడుతున్నాయి. క్రియమాణాని సర్వశః, అన్ని కూడా చేయబడుతున్నాయి. ప్రకృతి అయివచ్చ కర్మాణి. సో ఈ ప్రకృతితో మనకు వచ్చిన ఈ దేహం, మరి పంచభూతాలు ఇవన్నీ, దానివల్లే మనం అన్ని కర్మలు ఆ దేహంతో చేస్తున్నాం. యః పశ్యతి తదాత్మానం, మరి అది ఎవరైతే చూసి అకర్తారం స పశ్యతి, తన అకర్తనని తెలుసుకున్న వాళ్ళు అవుతారు. సో ఈ సృష్టించి భౌతిక ప్రకృతితో చేయబడిన ఈ పాంచభౌతిక దేహంతోనే మనం కర్మలని చేస్తున్నామని, నిజంగా నేను అకర్తను అని తెలుసుకోగలిగిన వాడు. అంటే మనం చేసేది పైకేమో ఈ కర్మేంద్రియాలు ఉండాలి, బాడీ ఉండాలి చేయడానికి, కానీ అసలు సత్వరజ స్తమో గుణాలను అలవర్చుకున్నాం కాబట్టి వాటి వల్ల ఒక స్వభావం ఏర్పడింది కాబట్టి ఆ స్వభావానికి తగ్గ పనులు మనతో మన స్వభావం చేయిస్తోంది. అంతే కదా, మన మైండ్ మన స్వభావాన్ని బట్టి మైండ్ రియాక్ట్ అయ్యి, ఇంద్రియాలు రియాక్ట్ అయ్యి, మంచి స్వభావం ఉన్నవాడు ఏదైనా చూసినా మంచిని చూస్తాడు, మంచి పనులు చేస్తాడు. చెడు స్వభావం ఉన్నవాడు ప్రతి దాంట్లో చెడుని చూస్తాడు, చెడు పనుల వైపు వెళ్తాడు. సో ఈ ఇంద్రియాలు, ఈ మనస్సు ఇవన్నీ కూడా ఈ గుణానుగుణంగా పనులు చేస్తూ ఉంటారు. అంతేగాని మనం ఏదో చేస్తున్నామంటే మనతో ఏం చేయిస్తోంది అంటే ఇదిగో ఈ తత్వం, ఈ స్వభావం, ఈ మనస్సు తద్వారా రియాక్ట్ అయ్యి మనసు ఇంద్రియాలు ఇలా చేస్తున్నాయి. మనం ఏ పని చేసినా కూడా ఆ స్వభావాన్ని అనుసరించి చేస్తున్నాం ఈ భౌతిక ప్రపంచంలో ఉన్న పనులన్నీ కూడా అని తెలుసుకోదగ్గవాడు. కాబట్టి ఆ గుణాలని కంట్రోల్ చేసుకుని ఎప్పుడు శుద్ధత్వంలో ఉండాలి అని తెలుసుకున్నవాడు. ఇదంతా ఈ మాయాశక్తి వల్ల జరుగుతోంది. ఈ కోరికలు, ఈ తాపత్రయాలు ఇవన్నీ మనం గనక ఈ మాయను ఛేదించగలిగితే ఆ శుద్ధతత్వంలోకి వెళ్తూ మనం అకర్తలుగానే ఉంటాము. అంటే నిజమైన అకర్తలుగా. కానీ ఇక్కడ మనం ఆ మాయాశక్తికి గురి అయినంత కాలం అవి చేయిస్తున్నాయి. ఈ పనులన్నీ దేని వల్ల జరుగుతున్నాయి అంటే ఈ తత్వం అర్థం చేసుకోవడం. అక్కడ మనం చేయడం లేదు, అవి చేస్తున్నాయంటే అదేమిటి, మరి మనం చేయకపోతే ఇంక మనం చేయనట్లేగా అని కాదు. ఇక్కడ అర్థం ఏమిటి అంటే అసలు వీటన్నిటికీ మూల కారణం ఏమిటంటే ఇలాంటి స్వభావం ఉంది. ఈ మాయాశక్తి, దాన్ని అలవర్చుకున్నాం, తద్వారా మంచి అయితే మంచి చేస్తున్నాం, చెడు అలవర్చుకుంటే చెడు చేస్తున్నాం. ఇదంతా కూడా మనం ఏది స్వీకరిస్తాం ఈ మాయ నుంచి అని, మాయా ప్రభావంలో ఉన్నాము, తద్వారా పనులు చేస్తున్నాం. ఆ ప్రభావం వల్ల ఈ మాయ నుంచి ఏ రకంగా బయటపడాలి, బయటపడ్డవాడే మరి ఈ భగవంతుడి యొక్క ధామానికి అర్హుడు, పరమగతికి అర్హుడు అన్నది చూసాం. సో ఆ విషయం ఇక్కడ ఇంకొంచెం మళ్ళీ చెప్తున్నారు. యథాభూత పృథగ్భావం ఏకస్థం అనుపశ్యతి తత ఏవ చ విస్తారం బ్రహ్మ సంపద్యతే తదా. సో బుద్ధిమంతుడైన మనిషి ఈ రకరకాల దేహాల వల్ల ఈ వీళ్ళు భిన్న వ్యక్తిత్వాలు, వీళ్ళు పలానా, వీళ్ళు మంచివాళ్ళు, వాళ్ళు పాపం వాళ్ళు చెడ్డవాళ్ళు, పాపం వీళ్ళు మంచివాళ్ళు అంటూ మనం ఈ రకరకాల ఫార్మ్స్ని చూసి, ఆకారాలు, రకరకాల మనుషులుగా మనం చూస్తూ ఉంటాం. అది మాని
ఏ విధంగా ఈ జీవులు సర్వత్రా వ్యాపించి ఉన్నారో చూసినప్పుడు బ్రహ్మభావాన్ని పొందుతాడు. అందరిలోనూ ఎలాంటి శరీరం ఉన్నా, ఎటువంటి ఆకారం ఉన్నా వాళ్ళు అందరిలో ఉన్నది ఏమిటి, ఎందుకు వాళ్ళందరూ ఇలా పనిచేయగలుగుతున్నారు, వాళ్ళలో ఈ చైతన్యం ఏమిటి అనేది మనం బ్రహ్మతత్వం, అది భగవతత్వం వల్ల వాళ్ళందరూ కూడా ఇక్కడ ఉన్నారు. బయట లోపల కూడా వాళ్ళ క్షేత్రజ్ఞులు అందరికీ భగవంతుడే అన్ని విధంగా గనక ఆ భావాన్ని డెవలప్ చేసుకున్నప్పుడు బ్రహ్మభావాన్ని, బ్రహ్మ సంపద్యతే తద, ఆ విధంగా బ్రహ్మభావాన్ని పొందుతారు. అంటే ఆ డిఫరెన్స్ మానేసి ఆ సమత్వంతో అన్నిటినీ అంతటా ఉన్నప్పుడు మనకి ఆ బ్రహ్మతత్వం ఏర్పడుతుంది. అనాదిత్వాన్ నిర్గుణత్వాత్ పరమాత్మయం అవ్యయః శరీరస్థోపి కౌంతేయ న కరోతి న లిప్యతే. సో ఇలాంటి ఆధ్యాత్మిక దృష్టి ఉన్నవాళ్ళు మరి ఈ అవ్యయమైన ఆత్మను దివ్యమైనదని, అనాది బిగినింగ్ లేనిదని, నిర్గుణం త్రిగుణాతీతమైనదని, నిత్యమైనదని, అవ్యయమైనదని దర్శిస్తారు. శరీరస్థోపి కౌంతేయ నకరోతి నలిప్యతే. సో ఇలాంటి ఆత్మ అంటే ఇటువంటి అండర్స్టాండింగ్ గనక మనకు వచ్చినట్లయితే ఇక అప్పుడు మనం కర్మ ఉనరించినా కూడా మనం దానికి బద్ధులం కాము. సో ఎప్పుడైతే ఈ ఆత్మతత్వాన్ని కంప్లీట్గా అర్థం చేసుకుంటామో మనం చేసే పనులు కూడా మనం ఒక బాధ్యతగానే అనాసక్తితో చేస్తాం, కానీ అందులో రాగద్వేషాలు ఏమీ కూడా ఇంకప్పుడు ఉండవు. ఆత్మతత్వాన్ని తెలుసుకునే స్టేజ్ వచ్చిందంటే ప్యూర్ స్టేజ్, అక్కడ రాగద్వేషాలు కానీ ఏవీ ఉండవు. అందుకని అప్పుడు మనం ఏ పని చేస్తున్నా నా లిప్యతే, దేనికి కూడా బద్ధత్వం ఏర్పడదు, బంధీలం కావు కర్మబంధాలకు అని చెప్తున్నారు. సో అలా ఆత్మ దేహంతో సంపర్కం కలిగి ఉన్నప్పుడు, అంటే ఎప్పుడైతే మనం ఆత్మతత్వాన్ని తెలుసుకుని ఆ కాంటాక్ట్ పెట్టుకుని తెలుసుకోగలుగుతామో ఆత్మను, ఇంకప్పుడు మనం పనిచేస్తున్న దేనికి బద్ధులం కావు. అంటే దాని అర్థం ఏమిటి? మోక్షానికి అర్హులు. యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. సో ఈ రకంగా సర్వవ్యాపకమైన కూడా సూక్ష్మత్వం కారణంగా దేనితోనూ ఆకాశం కలవదు. ఆకాశం అంతటా ఉంది, మన ముందుంది, వెనకుంది, పైనుంది, కిందుంది, అంతటా ఉంది. ఆకాశం లేని ప్రదేశమే లేదు. కానీ సూక్ష్మత్వం అంటే సటిల్, కంటికి కనిపించదు, మరి మనకి పట్టుకోవడానికి కుదరదు, స్పర్శ లేదు, ఏదీ లేదు, రుచి లేదు, వాసన లేదు, ఉన్నదేమిటి అంటే సౌండ్ ఒకటి. కానీ మరి మనకి అంతటా ఉంది, పట్టుకోవడానికి వీల్లేదు, చూడడానికి వీల్లేదు, వాసన లేదు, రుచి లేదు. సూక్ష్మం, అత్యంత సూక్ష్మం, సర్వవ్యాపకమైన సూక్ష్మత్వం కారణంగా దేనితోనూ కలవదు అంటున్నారు. అలాగే బ్రహ్మభావంలో స్థితుడైన ఈ ఆత్మ దేహంలో ఉన్నా కూడా దేహంతో కలవదు. సో ఈ దేహం ఏమిటి? భౌతికత్వం. సో ఈ బ్రహ్మస్థితికి వచ్చాము అంటే ఇక అప్పుడు ఆత్మస్థితిలోనే ఉంటుంది, కానీ ఇక ఈ భౌతిక స్థితిలో ఉండదు. అంటే సత్వరజస్తమో గుణాలకు అతీతంగా ఉంటుంది, ఇంద్రియ ప్రలోభాలకు అతీతంగా ఉంటుంది, కోరికలకు అతీతంగా ఉంటుంది. ఈ 3 భగవద్ లక్షణాలు ఎప్పుడైతే మనం బ్రహ్మభావంలో స్థితం అవుతామో, ఈ లక్షణాలను సంపాదించాం కాబట్టి అప్పుడు ఈ ఆత్మ కూడా ఇలాగే ప్యూర్గా ఉంటుంది. ఈ భౌతికమైన దేహంతో కాంటాక్ట్లో ఉండదు, అంటే కలవదు. అంటే ఆ ప్యూరిటీ అలాగే ఉంటుంది బ్రహ్మతత్వంలో. యథా ప్రకాశయత్యేకః కృత్స్నం లోకం ఇమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్నం ప్రకాశయతి భారత. సో ఎలా అయితే మరి ఒక్క సూర్యుడు సమస్త సూర్య ప్రపంచాన్ని అంతటిని, సోలార్ సిస్టమ్, సౌర కుటుంబం అంటే ఇక్కడ సోలార్ సిస్టమ్ అంతా ప్రకాశింపజేస్తున్నాడు ఈ సూర్యుడు ఒక్కడే. అలాగే మరి క్షేత్రం క్షేత్రి తథా కృత్స్నం, అలాగే ఈ క్షేత్రజ్ఞుడు ఆత్మ ఈ రకంగా ప్రకాశయతి భారత, అంతటా శరీరాన్ని ప్రకాశింపజేస్తుంది అని చెప్తున్నారు. సూర్యుడు ఒక్కడు
మరి ఈ లోకాన్నంతా కూడా ఎలా అయితే ప్రకాశవంతం చేస్తున్నాడో అలా ఆత్మ శరీరం మొత్తాన్ని కూడా చైతన్యంతో ప్రకాశింపచేస్తుంది. చిన్న ఆత్మ వెంట్రుక కొసలో 10,000 వంతు అది ఉండబట్టే ప్రతి ఆ, భాగం, ప్రతి బ్లడ్ వెసల్ ఏమిటి, ప్రతి ఆర్గన్ ఏమిటి, మరి బ్రెయిన్ ఏమిటి, అన్నీ పనిచేస్తున్నాయంటే లోపల అది ఉండబట్టి మొత్తాన్ని కూడా ప్రకాశింపజేస్తుంది. క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. క్షేత్రజ్ఞుల గురించి అంతరం, ఆ డిఫరెన్స్ ఏమిటి అన్నది, అసలు క్షేత్రం ఏమిటి, క్షేత్రజ్ఞుడు ఏమిటి, రెండింటికి మధ్య ఏమిటి డిఫరెన్స్ ఏమిటి, ఇదంతా జ్ఞానచక్షులతో తెలుసుకున్నవాడు భూత ప్రకృతి మోక్షం చ, ఈ భౌతిక ప్రకృతి నుంచి మోక్షాన్ని పొంది చ మరియు ఏ విదుర్యాంతి తే పరం, ఇతను ఆ విధానాన్ని పరమగతిని కూడా పొందుతాడు. సో క్షేత్రజ్ఞుడు అంటే దేహాన్ని ఎరిగిన క్షేత్రజ్ఞుడికి మధ్య ఉన్న భేదాన్ని మరి జ్ఞానుల వల్ల దర్శించి ఈ భౌతిక ప్రకృతి బంధాల నుంచి విముక్తి పొందే విధానాన్ని తెలుసుకోగలిగిన వాడు పరమగతిని పొందుతాడు. ఏ విధంగా భగవంతుని చేరుకోవాలని శ్లోకాల్లో ఇది కూడా ఒకటి. ఈ క్షేత్రజ్ఞుల భేదాన్ని తెలుసుకోవడం. సో ఇది బయట బాడీ, లోపల ఆత్మ, ఈ చైతన్యం అంటే అంతవరకే కాదు, ఇది తెలుసుకున్నాం కానీ ఆ క్షేత్రజ్ఞుని లక్షణాలు, మరి ఆ త్రిగుణాతీత తత్వం, మరి ఆ ఇంద్రియ నిగ్రహం, మరి ఆ వైరాగ్యం ఉన్నప్పుడే మరి భగవంతుణ్ణి తెలుసుకోగలిగి ముక్తి మార్గంలో పరమగతిని పొందగలరు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో క్షేత్రజ్ఞుల గురించి చూసాం. 8 నుంచి 12లో జ్ఞానం గురించి చూసాం. 13 నుంచి 19 శ్లోకంలో జ్ఞేయం అంటే జ్ఞాన లక్ష్యం, జ్ఞానగమ్యం చూసాం. 20-26 ప్రకృతి పురుషుడు వాళ్ళ యొక్క కలయికను గురించి చూసాము. 25 నుంచి 35 వరకు జ్ఞానచక్షుడు, జ్ఞానం ఉన్నప్పుడు ఏది జ్ఞానము, జ్ఞానం ఉంటే ఏం పొందుతారు అన్నది లాస్ట్ శ్లోకాస్లోనూ చూసాం. సో కొద్దిగా టెక్నికల్గా ఉండే చాప్టర్ ఈ 13వ చాప్టర్. సో ఒకసారి మళ్ళీ మీరు చదువుకోండి, అప్పుడు మీకు అర్థమవుతుంది ఆ తాత్పర్యం, ప్రతి శ్లోకానికి ఇంకొంచెం వివరణ తెలుస్తుంది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో